안녕, 장아지 안토입니다. 쓰리입니다. 아 진짜 오랜만에 모습이다 진짜, 그치? 오랜만에 셋이 모였다 진짜. 오늘은 이 영상 과자, 찍는 걸로는 셋이 처음이야. 이 과자 소리. 과자. 과자. 과자 파티를 하는데 지금 과자를 소개해보도록 하겠습니다. 아 근데 여러분 제가요 엊그저께? 그때 제가 핸드폰을 잃어버려가지고 영상을 좀 못 찍을 것 같아요 요번에. 맞아요. 정화제투님은 어쩔 수 없는 사연이 있어요. 휴재. 지금 과자 소개를 해보도록 하겠습니다. 우선 두꺼 원부터 해보도록. 당신 손에 있잖아요. 당신 손에 있잖아요. 요거트. 빨리 찍으세요. 이렇게. 지루했잖아요. 초코콘과 움직이지 마세요. 가만히 있으세요. 세븐에서 산 건데. 틀린 거. 네, 저는 약간 이 떡볶이 이거 크레이지 떡볶이 미친 떡볶이 순대. 제 거는 양파깡. 아주 평범한 거죠. 이거 나눠 먹을 거죠, 요거트? 한 개씩만 줄 거야? 그래요. 이제 셋이 과자를 나눠 먹을게요. 저희가 또 합기도 간 영상도 찍도록 하겠습니다. 된다면 학교도 끝나고 집에 가는 영상도. 그럼 오늘 영상은 끝! 안녕.